자 마셔볼까? 물이 좀 약간 딱딱하지? 좀 약한데 뭘? 왜 이게 장작이 이게 이런 거 할 때 큰 거 있지? 그걸 해야 돼. 나 일부러 그거 안 했는데 불날까봐. 이런 불만. 안 간대? 이거는 안 갔잖아. 캠핑장 같은 요만한 거 해. 이렇게 먹는 거야. 이거 넣어 그럼 이거. 근데 그 약대 나오는 불 그렇지, 붙는 그렇지. 거 걔가 이제 이게 뭐- 불이 붙어 숯이 되는 오케이. 거지. 야덜 지났냐? 돌 지났지. 덜 몇 지났어? 개나 저거? 맞죠? 지금도 아빠한테 뭐 비아그라 남자는 안 갖다 주겠구만. 비역은 없지 이제. 약국하고 약사하고 틀리대. 아니 약국도 해. 제약회사하고 제약회사하고 틀리대. 제약소에다 틀린데 약국은 비약을 하고 못 돼. 그건 차이네. 그건 저거. 처방이 있어요. 처방전이 있어요. 아 옛날에 그 할 때는 그 연구실에서 가져온 거야? 어. 연구실에서? 아빠 먹으라고? 아빠 친구들 주라고. 근데 요즘은 어떻게 구해 너? 어때? 처방전 하면 되지 이 사람. 없이도 돼? 요새 못 구해. 아니 그 어떻게 써? 아유 자동이지 그거 있죠. 그래요? 아직도? 그래도 좀 딸릴 때 있잖아. 안 딸려? 야, 이거, 사람이 없어서 걱정이야. 아이고 야, 한 놈, 제대로 된 놈 한 놈이 있네, 그래도. 아또 물이 잘 나온다 이거구만. 그래도 좋은 올라온 여자하고 뭐 상관없어. 나 맥주 하나 줘 그럼. 그거 내 거야 얘는. 전종인지. 가짜 맥주 가짜. 그것도 가짜 맥주야. 뭐야 그럼 그거 있잖아. 그거 뭐할 걸 무정자래 무정자. 네. 무정자. 창원이 소주 한 잔 주고. 소주 줘. 창원이 소주. 여기 수도 야 소주 한 병을 하나 하나 일러줘. 거기다 네가 알아서 따라 먹어. 자자 하기 나와? 야 아 이쪽에 하나 그걸 나발 있고 보여. 또 있을 거 나 아니야. 맥주 줘. 넌 맥주? 나 술 못 먹어. 맥주 캔으로 줘. 맥주가 더 안 좋아. 나 맥주 먹잖아. 그다음 나 저기 만세 부르겠다, 지금. 야 그럼 지금 저쪽 반응 시간 가져 빨리. 어? 저반. 저 불이 좀 약해. 하나 더 약하다. 이거 하나 넣어. 이거 안 약하더라. 이거 올려. 그거 하나 넣어. 그거 하나 넣어 이제. 이거 하나 넣어. 화력 좋은 걸로. 힘들잖아. 하나만 더, 하나만. 그래. 괜찮아. 어제 불 잘 올라가더라, 그지? 그냥 또 꼽아놔. 무슨 상관이냐고. 그건 태우지 마라. 왜? 안 태우면 이제 버릴 데가 없어. 그래. 무조건 태워야 돼. 쓰레기야. 내가 그러잖아. 아까 쓰레기요. 누가 뭐라고 나 그거 가져와서 시골에 가서 어떻게 처리하려고 했어. 이거 가지고 여기 나무 없으면 쓰고. 자 이제 너 찍고 있는 거야? 그냥 놔둬. 어? 자 그래 우리 건배 한번 하자. 자, 야, 돌렸어? 자 우리 그렇지, 아까 걸렸어. 건더의 그 자, 자연생활을 위하여. 우리. 아이가. 우리 회장님 한 말씀 해. 아, 이거 그래도 회장님 한 말씀 해. 그저 안주. 조용히 해라. 야, 조용히 해라. 회장님 일어나셔야지. 일어나세요. 일어나. 야, 해장 일어나. 해장은 이거 하라고 해라. 이거 하라고? 응. 야, 나는 얘 없다. 아 잠깐만. 그- 얘 또 잔이 없다. 자 이제 정상 맥주 할 될 거야? 이 나는 원래 우리가 옛날에 하던 게 회장답게. 정상인 게 건배 아니야. 내가 건어온 배하세요. 건! 배! 자, 얘 의미는 건강하게 배려하면서 하는 오케이. 좋아. 뭐 많이 하는 모양이야 이런 거. 아직도 하고 있지. 많이 하는 모양이야. 현역하니까. 야, 없지, 아니, 없죠. 박수 쳐야 되는데 저기 손이 없어서 못 쳐. 박수. 이거 진짜. 가장 간단한 건배가야. 아니, 해봐야 돼. 뭐라고? 그것도. 뭐라고? 건강하게 배려하자. 배려하자. 난 그거 좋은 말이다. 배려 진짜 좋아. 배려 좋은 거야. 배려. 응. 건강하게 배려하는 거야? 응. 그리고 오늘 건강하고. 콩깍지면 좀 배려 좀 해라. 알았지? 배려 좋아요. 배려가 배려 좀 최고야. 해. 괜찮아. 콩깍지 때도 항상 배려해. 알았지? 얘가 좀 뒷선수까지 말고 배려 좀 하자. 야 그런 원래 의미 저 있었어. 원래 영도는 배려다. 오늘 배려해. 이만 똑같이 생각하지 말고. 배려해야 되고. 한 40년 뒷선수 맞은 것 같아. 배려 좀 하자. 확인한 것밖에 없어. 각인이 있어. 뒷선수 이따가 보면 알아. 배려하는 거. 확인할 때 죽는 게 배려야. 알아? 상대방을 좀 눈치껏 죽어주는 어, 게 내가 배려라고. 줄게. 이길 수 있을 때
아, 먹는 그게 게 배려지. 지금. 야, 기른 놈이 그거 하는 거는 배려가 아니지. 아니, 지가 먹을 때 어. 먹는 거 아니야. 그러니까 지가 먹을 때 아, 얘가 죽는 게 먹게끔 배려라고. 놔두는 거. 요게 배려지. 그렇지. 남이 먹을 때. 아니 저기 그렇지. 뻥까 치지 말고 그러니까, 뻥까 여기 또 있잖아. 야, 배려 좀 하자. 야, 뻥까도 뒤에 사람들이 미리 죽어버리면은 뻥까 바로 들어온다니까. 이거. 가만 가지 있으라니까. 그냥 나 높은 거 같이 이렇게 하고. 근데 여기 보면 아, 양콩 여기 있어. 우리 뒤에서 미리 죽어. 그러니까 뻥까 빡 들어오지. 우리 팀 중에 팀은 다 죽여야 돼. 팀은 무조건 죽여야 될 사람 사실 사람이 있어. 어, 형조, 나. 야, 병규 이거 있잖아. 나 이세 알아. 팀은 무조건 죽여야 돼. 무조건. 볼 거 없어. 죽는 게 남는 거야. 아, 근데 한 10번 하다가 가면 땡기 치면 얼굴에 다 나와. 아니 근데 완전 집 짓고 따라만 가면 돼. 근데 형제가 딸 때도 있어. 야, 병이 땄다니까. 지난번에 완전- 어, 야, 지지난 뻔해. 그날은 겁나게 못들어. 포카 잡고 뭐 잡고 했나 봐. 집 짓고 따라만 가면 스티커 된다니까. 잡았어. 스티커. 짚고 따라가야 돼. 그러니까. 커피하고 따라가면 비벼. 그러면 저 누가 튀겨줘. 얘들 뻥까 사가지고 해주는데 어디 무슨 날이 집 이지. 짚고 따라가면 얼마나 편하겠냐. 그래 계속 올려라 이거지 이제. 좋다 좋다 더 올려라. 그러면 가만히 따라가면 또 얘가 눈치 긋는다. 저 새끼 봐라 이러고. 뭐가 있다. 여섯 번째 되면 또 눈치를 슬 긁게 된다. 아, 저거 메이드네 이러는 거야. 저게 내가 이건데 왜 따라오지? 저거 메이드네 이러는 거야 또. 왜 내 뻥에 따라오지 끝까지? 근데 그 와중에 뺑기도 한번 쳤던 것 같은데. 아니 나 뺑기 안 쳐. 안 짜. 나는 뺑기 못 쳐. 야, 너 불 앞에서 너 그거 확실히 장담할 수 있어? 아니 나 뺑기 못 치다니까. 얼굴에 표시가 나가지고 뺑기 못 쳐. 나도 뺑기 치려고 했어. 하여튼간에 오늘 정말 한번 쳐봐 그럼. 야 미리 죽지 마. 뒤에 사람들이 그럼 바로 들어온다니까 바로. 우리 얼굴 야, 보이는 야. 나는 거의 뺑기야. 그러니까 막 들어와. 오늘은 뺑기 좀 칠까? 세 번만 한번 해봐, 한번 해봐. 그래, 한번 해봐. 어디? 그래서 빼이래 하면 안 되고 한세 번. 어쩌다 한번. 한번 친한 아들 한번 보겠다 한번. 근데 얼굴에 표시를 내지 말아야 되는데 얼굴에 표시가 나서 그렇지. 동호도 표시가. 야, 액면 가지고 뺑기 치라 그러면 또 눈치 다 채더라 그거를. 아, 나 짜증나더라 그런 거 보면은. 집질 때 해야 돼. 집질 때. 속으로 집지. 근데 그 포카페를 보면은 집이 의외의 집이 나올 때가 있어. 그러니까 앞에 뭐 전혀 상관이 없고 설마 어, 집에다 뒤에 했는데 가지고 집이 있는 나오는 경우가 세상에 많더라고. 직접 들고 있으면 되는 근데 거야. 앞에 뭐새 스트리플 나와가지고 그런 경우는 좀 그래서 나는 그렇고. 돈이 안 돼. 아 좋다. 효과 몇 시까지 칠 거야? 12시까지 칠 거야? 1시까지 칠 거야? 이놈을 다 태워버릴까? 야 시시해 많다. 야. 다 치워. 태워. 야, 야, 사살려라 와. 사는 거 말고. 너 차라리 태워. 그 산 거를 남겨두고 상을 내고 나머지 다 태워야지. 쓰레기요. 근데 불멍하려면 그 이상한 거 있잖아. 그건 잘 안 된대. 공기를 깔리가. 작아서 그래. 다음에는 이 공기가 보여야 되니까 그건 깔리고 그러니까. 다음에 긴 거 사. 이게 그러니까 이것만 있지 말고 이걸 사야 돼. 이제 앞으로 불멍을 자주 해야 되는 거지. 거기에 놓는 거야. 이거 깊은 데는 안 되는 거야. 이것도 아니 장작이 왜? 그 저거 한두배 정도 되는 거나. 있어. 내가 보면 요거 2배 되는 아, 길이 그렇게 없고 팔아. 보통 그건데 왜 이걸 샀냐면은 그거를 해야지. 혹시 난 처음에 보니까 혹시 긴 거 넣으면은 불 막 올라갈 아. 거야. 그래, 나 저 니네 그래서 가족들 불안 날까? 니네 그거는 가족들 이걸 사야 돼. 재밌어. 그래서 좀 이거는 해야 돼. 그 캠핑할 때 이렇게 낮은 거 있잖아. 그러니까 저거 어. 여기 있으니까 여기 요만한데. 맞아. 응. 근데 이게 비싸. 그거야. 그러니까 이 그래 큰 거는 비싸니까. 한 박스에 그 9,000원, 10,000원밖에 안 해. 슈퍼에 13,000원 얼마 주고 샀어. 그러니까 이게 비싼 거야. 제가 잘라놓고 택배에 3,000원 해가지고. 하니까 16,000원. 아 저거 양도 이게 더 많은 거야. 이렇게 잘라놓으니까. 양은 많다는 얘기네. 다음에는 그렇지. 긴 거 자르니까 살게. 양도 많고. 산에 가서 해, 장작을 해. 김현이 야, 거기 여기 풀도 안 뽑는데 김현이 내가 거기 뭐 가서 나무 좀 한 거. 내가 여기 나무 최고, 그건 최고. 불멍할 때는 이 아, 요런 거 있지. 여기 주변에 준비 다 돌아다니면 나 했잖아. 올라올 생각은 많아. 약간 불편하게 그리고 생각해서 내가 했지. 내가 나무를 사지 말고 보면 네가 아, 찾아가지고 가져와. 하는 거잖아. 지금 찾아가야 버섯 돼. 키우는 차라리 나무 이거 있다. 차 버섯 크지마. 키우는 나무. 야 그때 버섯 키우던 나무 있네. 그럼 그게 장작 왜안 가져와? 그게
속에는 이제 다 빼먹었잖아. 껍데기만 남았잖아. 아, 그걸 요거 하나 올라가. 딱 올리면은 불이 쫙 올라오는 그거 거야. 좋지. 아니 다음에는 그걸로 가져와. 아니, 지금 그래 가져와 그거. 그러면은 어제 그거는 말았잖아. 버섯 키우는 나무 있잖아. 가져왔는데 얘는 거 잘린 거야. 나무 그거를 가볼 그렇게 거라면 돼 다 있어야 그거 되는데 그걸 쓰는 거 가져서 아니야. 잘리네. 아, 근데 손을 끼는 버섯 거야. 키우려면 가운데를 그 다음에 작업할 때 그걸 가져와. 아니 그게 겉만 거듭해서 속은 말라가지고 확 할 거 아니야. 파리가 없어. 속은. 아 그래? 속은 많이 아니야. 가져와. 참나무 먹어. 껍데기만. 왜냐면 껍데기 나무 쓰는 건져 거지. 잘 껍데기만 쓰는 거지. 안에는 종균이 뭐 들어가가지고 다 빼먹었기 때문에 이게 나무로서 기능 없어. 그래. 껍데기만 해, 껍데기만. 우리 껍데기가 사무실도 이거는 많이 동그라니까 있어. 연통 역할도 뭐라 해가지고 그러지? 쫙 올라와. 쫙 올라와. 그거는 좋아. 우리 이제 있어. 갖다가 올리잖아. 이제 근데 이게 그러면 약간 그거 해서 땡기나 올리는 거야. 하더라고. 아 어제 김현이가 갖고 왔는데 어제 다 파레트 많이 먹었어. 있어. 근데 야, 좀 가져와, 애들 뭐 조금만. 근데 파레트로 있으니까 뽀개야 되잖아. 그렇지. 난 그건 절대 못 뽀개거든. 이거 살짝 뽀개는 거 있는 거 주워온 거야. 이거 단단해갖고 안 되지. 겨울에 빠루만 있으면 그냥 우리 애들이 겨울에 야저 사무실에 난로를 이걸로 떼. 그냥 이 뭐지 이거 돌아가는 히터가 있는데 약하니까 이거 또 난로를 지네들끼리 만들어 놓은 게 있어 이렇게 그 연통 다른 거 그거 이거 떼니까 이게 암흑난로? 파레트가 많이 있어. 말했죠. 근데 요것들이 쥐가 쓸 때만 깨는 거야. 그렇지. 그렇지. 그러니까 여름에는 그게 깬 게 없더라고. 이것도 일인데. 몇개 깨러 가면 되지. 이 사람은 바빠 죽는데 그렇게 하면 그게 지금 바쁘잖아. 사장이 야, 씨발 요새는 요거 시키는데 약간 눈치 보이더라고. 야, 애들한테 요새 시키려면 눈치 보고 어. 시켜야 돼. 옛날 어. 회사가 아니야. 그래서 그거 주워온 거야 요거. 솔솔 빼가지고 그럼 이제 겨울에 필요하면은 걔들 막 뺄 때 박스로 한 두 박스 저도 쫙 막아버려야지. 그럼 되지. 그러면 계속 그걸 쫙 하거든. 근데 이걸 해둘라 그러지 못해 바쁜데. 내가 오늘 가져오려고 그거보다도 그 이제 껍데기 있잖아. 그걸 깨진 거. 열몇 개를 내가 그래. 안에 깔아놨어. 비 맞았다고. 아, 근데 씨, 이거 쫙 와버렸잖아 그냥. 3일 시간을 줬거든 일부러 한가할 때 하라고. 그러게. 나 그때 걷기 운동하러 나갔다가 내가 처음으로 피 졸라 맞아버려. 아직도 상황 남아 있냐? 상영이 많이 남아있지. 남아 있어 아직도? 수학해놓은 많아. 거. 수학해놓은 거 많이. 어디 갈 거야? 상우. 그냥 있으면 사람 사면 사람들아 어디다가? 저번에 다 하나 덤핑 샀잖아. 없어 그런 거? 그게 코로나 때 맞추고 왔단 말이야. 자기가 덤핑으로 쳐버려고. 아니야. 어디다 보고 난 그냥 그거 놔두고 그냥 보관 어디다 지인들 해놨어? 달라 그러면 주고. 걸려? 그거, 야 보관 어떻게 했어? 비닐봉다는 그 요번에도 하고 있어. 세훈이가 여섯 봉지 달라 그래 6봉지 주고. 그거 가서 만나서 잠깐 참나 먹지. 근데 처음에는 아, 또 먹지 열심히 못했다. 먹었는데 지금은 잘 안 먹어지더라. 난 냉동에다 넣어버렸는데. 열심히 먹어야 돼. 먹어야 돼. 안 먹어서 그걸 이게 먹어. 끓여 아, 끓여 먹어야 집에서 되는데 안 먹네. 상아 어디가? 아니 저번에 그 뭐야 그게 그렇다니까. 닭백숙하면서 한번 근데 아까워가지고 한 6-7개 조금 넣으면 안 돼. 에이 그건 너나 많아야 6개 넣으면 그. 근데 야 썰고 6개 넣는 거 가지고 그. 너무 비싸잖아 이만한 것이. 아유 야. 그 아끼다가 좀 돼. 야 500g에 내가 지금 5만 원씩 받는데 그거 이게 야 그러면 응? 야, 우리도 그냥 10개씩 넣었거든. 제가 처음에 얻어야 안 돼? 얘네 집에 가서 먹을 줄 알고 맛있다지. 틀린 거야. 많이 넣어야 해? 아 당연히지. 한기도 같이 넣냐? 어? 한기도 아 같이 향이 안 나. 그거만 상황만 넣지. 아 상하고 이제 마늘하고? 마늘 대파 뭐 양파라든가 집에서 뭐 전기 포트에다가 넣어가지고 물 넣어가지고 저 계속 끓여서 먹어. 그 쪽지를 한 30개 넣어야 돼. 근데 평규야 응? 그거는 아 그래? 내가 말하는 절대 우러나온 적 없다. 아, 10번 그래가지고 먹을 확 끓여야지 그 안에 그거 나오는데 그거는 이제 딱 100도씨 되면 딱 끝나버리잖아 이제. 아니 근데 그걸 한 번만 먹은 게 아니고 한 어디서 5번, 해? 10번이 먹어. 그다음에 이게 100도 되면 끊어보니까 우러나오려고 막 하려고 하는데 끝나버린 거야 이제. 그런 거야. 그것도 일반 하려고 일반 냄비에 일이어가지고 끓여야지 그럼. 그래서 이제 어디 뭐 가서 쓰고 선물하고 그러잖아. 여자들이 안 끓여 먹는 거야 귀찮으니까. 안 끓여 먹는 거야. 그냥 귀찮아가지고 그냥 전기 포트에다가 넣어놓고 한 10개 넣어놓고 물 한 번 붓고 다 먹으면 또 물 붓고 끓이고 물 붓고 차로 먹을 때는 서너 번씩 하지. 우리도 해서 그 1리터짜리 그 포트 있잖아 하면 거기 한 10개 정도 넣고 한 5번 정도 우려내 먹는 거 같아. 그냥 물처럼 먹을 때는. 표고는 언제 나와 이제? 그거는 아 표고는 표고는 내가 사왔다. 늦더래가 안 야, 나오고 나오긴 나오나? 좀 따가져와. 가봐야 알지 이제. 나와 있는 거 가봐야 알아. 나와? 아 느타리는 이제 거기 이제 보였잖아 이제 했는데 아 여기 안 나오는 거야. 그래서 지금 이제 여기 언제 나오나 지금 보고 있는데 잘못된 거 아니야? 그 나오면은
이제 또 찍어가지고 다 보내려고 하는데 이게 안 나오니까 지금 내가 그거 생으로 먹으면 맛있어. 저거 그 저기 4월달 내년에 가져와. 나오면 나오면 나오겠지 이제. 안 나오면 많은 거. 안 나오면 못 가져오는 거지. 아니 연아 아니 그냥 너 그렇지. 야 그거 나오면은 그 팔 건 아니기 때문에 먹어야 된단 아 말이야. 우리 저 뭐냐 이천 시장에 두 아줌마가 갖고 와갖고 나가기로 했잖아. 말로 이제 근데 그 표가 나올지나 걱정해. 왜? 안 나올 것 같아. 야야 나오긴 나오는데 몇 프로 나오냐 그겠지. 나오는데 10%나 20%나. 두 아줌마가 이천 시장에 내보내면 우리가 차를 사주래 봉고차를. 하면 야 그거 팔려면 안 먹으면은 아까 했지만 한인씨 아줌마들한테 팔 수 있어. 아니 농담을 한 거지. 그럼 팔로. 아 그냥 뒤에 그 우리 근데 그건 좀 동네에 그거 하는 식당을 포고 최고야 그러니까 저거 맛있어. 먹기는 저거를 자기가 키워가지고 식당에 근데 벽을 심을 때 우리가 잘 요새는 심어서 또그 남해 니네가 심었어? 하고 가니까 아니, 얘- 150마리 얘 우리 내가 옆에서 구명국장 내가 거들어 좀비 놓고 좀 해서 도와줬어. 좀 그래, 거들었을 이제. 뿐이야. 쳐다보니까 갈치 많이 제법 많이 나오지. 아 근데 그 정도면 괜찮아. 아직 담아가 안 클 텐데 갈치가. 그거는 담아가 안 거던데 음. 저 제주갈치 하는 집에 가니까 크기는 큰데 이사더라고 비싸지. 1인분에 갈치. 49,000원 하더래. 그거 비싼 거. 아니 말로 갈치 갈치. 갈치 원래 원래 비싸. 생물 파는 것도 2만 원, 3만 원 가. 근데 제주도 통갈치 그 구이 그거 하나 하면 시키면 한 10만 원 넘어가냐? 길게 한 거? 어 통갈치 구이. 비싸. 지금 한 비쌀걸? 10만, 지금은 10만 원 넘어갈 걸. 그거 그 넘지. 자체가 이게 갈치는 이 손가락으로 이야기해. 두께, 투지 두께, 아니 투지 삼지. 그래 그래. 어, 사지, 이게 오지. 어, 40일 되면 이제 좋은 거야. 사지 정도 되면 아주 사지 상품이지. 정도가 돼야지. 이지는 저 앞바다에도 많이 있어. 이는 사지 정도 사지 삼지도 그 정도 돼. 예, 사지 사지. 그리 사지 되는 돼야 걸 돼 사지. 한 150마리 잡아오더라고. 그래가지고 150마리 잡아봐. 하루 낚시 나가니까 타고 엄청 버는데. 그 제주도 그 배 타고 멀리 가서 나간 거야. 잡아오는데 멀리. 그 한 번 나가는데 그래, 멀리 나가. 요, 저 얼마나 부산 앞바다 주는지 있는 데는 모르겠는데 요런 거, 자기가 요거만 자기가 나와. 먹더라고, 자기가 괜히. 잔챙이는 비행기 나도 타고 가봤어. 가가지고 내가 낚시들 무슨 엄청 많아. 지금. 나 저기 갈치 낚시 많이 다녔어 옛날에. 비행기 그래가지고 비행기 값에다가 이제 저거 식당에 팔고 배탄값 강- 하고 뭐 그냥 뭐 되면 또 시장 얼마나 들어갈지는 모르겠지만은 한 마리 뭐 5,000원씩 두 마리 만 원에 팔고 이러네. 아이 그렇게 가져왔더만 요즘 뭐 서해안이 문어 시작이지.